Hello everyone, I'm Lady Jays. And I'm Seiya. So it's time for Vice Versa episode 4. Last episode we had a little development between the two characters, finally like a bathtub talk. It was quite weird. They were in the shower talking and I was like, okay guys. the bathtub. It was a little awkward, but okay, let's just react to it because we don't have much time, and as I say, for all the reactions we did today, I'm quite sick, so it's a little weird to talk. Mm. It's time for Vice Versa episode 4. Okay, 3, 2, 1, and go! Mansei. You have a team, right? I think I'll take a team that's related to our team in the back. Okay, right? Up! And team in the back. I don't think that's good. Okay. End credit. Good deal, lah, weh. But the word is just ordinary, wah. Friend credit. I just tried to put FRI in front of N. Together, it's friend. Friend credit.สื่อถึงเพื่อนที่ร่วมหัวจมท้ายมาด้วยกันจนถึงตอนจบไงเฮ้ยอันนี้ดีนะ I don't know that sounds weird but okay เคาะเลยเอาชื่อนี้แหละเฟรนเครดิตกูอ่ะจะได้ไปทำป้ายมาติดที่หน้าสตูดิโอของเราเดี๋ยวไอ้อัพพวกเรามีสตูดิโอตั้งแต่เมื่อไหร่วะกูอ่ะเตรียมเซอร์ไพรส์ไว้ให้พวกมึง The coloring in GMM TV show always good อะไรเนี่ยเขาพอดีลุงเจ้าของร้านน่ะปล่อยเช่าเต็นท์ราคาถูกกูเลยไปเช่ามาไอ้เชี่ยมึงไม่ปรึกษาถ้าปรึกษากูจะได้เช่าไหม The studio okay the rooftop เชิญครับเชิญครับเป็นไงอึ้งอะดิOkay. So ready. Deep magenta. It's giving me color rush vibes. It's a Korean show. Hey, up. ไอ้ซีนที่พระเอกสารภาพรักนางเองอะเว้นไว้ทำไมวะก็กูยังคิดประโยชน์เด็ดๆไม่ได้วะพวกมึงมีไอเดียอะไรดีๆเสนอปะคิดไม่ออกจริงวะลองไหมลองมาเรียนรู้กันไม่ต้องชอบมากก็ได้แค่เปิดใจให้กันก็พอเฮ้ยประโยคนี้มันฟังครั้งแรกกูโคตรชอบเลยวะ Oh I think it's a show GMM TV show already no in word มึงแม่งโคตรอัจฉริยะเลยว่ะมาไหนคิดออกแล้วไปซื้อน้ำแล้วก็หิวน้ำชิบหายเลยไปด้วยไปห้องน้ำว่ะเดี๋ยวมึงขี้โกงว่ะ Yes you stole the idea ลองมาจากขั้นกูอ่ะตอนแรกกูว่าพูดเล่นใครจะไปรู้ว่าพวกแม่งจะเอาจริงเชื่อแล้วแบบนี้แม่งจะเข้าข่ายผิดลิขสิทธิ์ป่าววะ Not really because it's another world ถ้ามาจากคนละโลกอ่ะผมไม่เป็นไรหรอกมั้งมึงเออกูอ่านที่มึงเขียนมาคร่าวๆแล้วอ่ะเขียนดีนะเนี่ยแต่ติดอยู่นิดเดียวอันนี้ไอ้ซีนที่พระเอกอ่อยนางเอกอ่ะกูว่ามันจินได้มากกว่านี้วะว่ากูบอกแล้วกูไม่ค่อยถนัดหรอกไอ้เรื่องหลักๆเนี่ย Soon worthy แล้วมึงไม่เคยเล่นซีนอ่อย I don't know ก็เคยตอนนั้นกูเล่นหนังสั้นให้ที่ศิษย์รุ่นพี่อ่ะเป็นซีนที่พระเอกกับนางเอกอ่ะนั่งอยู่บนโต๊ะกินข้าวแล้วไงต่อโอเคจะเล่นให้กูดูว่างั้นมา guys
อือหือOkay. How long? They could have write about them, about the experience, you know, the alternative world. I think it would be a good series. Yes. Vice versa, so... You can't do this, Jimmy. You can't. เมื่อกี้มองอะไรวะมีอะไรติดหรอ It's so dense โอ้ยไม่มึงนิ่งจังวะตอนกูเล่นหนังสั้นอ่ะคนที่เล่นกับกูเขาออกจากเคิร์มวันนี้กูจิตแข็งอ่ะ If you knew who you had in front of you รู้สึกดิรู้สึกว่าหน้าเอ็นดูดีอะเวลามึงทำหน้างอ That's cute Wow Wow But that's weird because they don't so wait เดี๋ยวนะOh, no, it's working. นี่คือการแสดงหรือว่าเขินจริงวะ Oh, I thought it was a joke, but okay. เขินอ่ะ It wasn't. Yes, what I was trying to say is that they don't see each other's real face. Yes. Yeah. They see Tess and Acorn's faces, so... เขินตัวเล็กเลยนะขอบคุณครับปิดหน้าStop being so cute, guys. ไปเจอกันฮัลโหลว่าไงคีตะฮะวันนี้มีสอบเหรอเดี๋ยวรีบไป Again with the test. Oh. ไอ้แดงไปส่งกูหน่อยWhen did he study? เรียกกูว่าอะไรนะไอ้แดงงั้นมึงก็อยู่ตรงเนี้ย No, a test for the match, not right? I thought it was that. I don't know. Okay. พูดดีๆแต่แรกก็จบแล้ว I thought it was university. Maybe it is. I don't know. Who is Kita? I don't remember. Because it looks important. Yeah, maybe it's a test. Yeah.And it will be funny because we know that his body, the owner's body, isn't really great with Tess. Yeah. Maybe we have, you know, good mark. Yeah, good grade, like the first one. I think he's doing it on purpose.โอเคขอโทษอ่ะขอใครไว้ He's doing it on the boss เห็นเริ่มก็พังละขอบคุณที่ทำให้วันนี้ดูสดใส Just touch his right hand if you have to go to right and his left Exactly Okay, what? That's cute.Jimmy's really on some like this when he's happy and smiling. ถึงก่อนต้อง5นาทีชิวแล้วมึง5 minutes go run. ชิวเหี้ยอะไรเนี่ย Where are you? มึงดูสภาพกูด้วยขับยังกระโตเกียวดิฟกูมึนหัวจะอ้วกเลยเนี่ยเอ้าเฮ้ยมึงมึนหัวเดี๋ยว Advertisement. โอเคใหม่ให้มึงเลยนะเนี่ยอะไรของมึงเนี่ยก็อย่าดมไงมึงเห็นเป็นบ้องขลามยังไงวะจะใส่จมูกแบบนี้เนี่ยนะ We don't have this type of things in France ไม่ได้ไปกินยังไงวะดีขึ้นเลยว่ะ
go, run. Just go. What are you waiting for? Thank you. ขอไข่นี่มึงจะให้กูเลี้ยวขวาถึงแล้วไม่ใช่เหรอวะมันแปลว่าขอบคุณเว้ยงั้นมึงเจอนี่ 5 minutes guys 5 minutes yes you will be late ซอโซซึ้งเหรอซอโซนะฮะไปได้แล้วเห็นสอบถึงข้ามไม่ใช่เหรอโอเคit's exam โอเคเจอกันมึงคืนนี้ไปกินเหล้ากันปะฉลองสอบเสร็จหน่อยมึงนี่ก็ฉลองได้ทุกวันเลยเนาะเอาวันนี้กูมันหัวอยากกลับไปนอนเฮ้ยเทสไอ้เสื้อแดงนั่นใครวะเห็นจ้องหน้ามานานละเรื่องชิบหายเอาแม่งเลยป่ะล่ะเฮ้ยใจเย็นใจเย็นใจเย็นอะไรใจเย็นนี่ใจเย็นใจเย็นอะไรใจเย็นนั่นนั่นที่ทันไงทันเออเพื่อนนี่กูทำหนังด้วยอ่ะพวกมึงกลับกันก่อนนะเดี๋ยวกูคุยกับมันแป๊บนึงได้นะเออได้เจนI would feel weird if my friend changed that much yeah รอกูทำไมเนี่ย just like who are you ตอนแรกว่าจะกลับแต่ว่ากูอยากหาโรร้านกาแฟสวยๆต่อว่ะก็เลยรอมึงป่านี้เนี่ยนะมกลับไปเขียนบทก่อนก็ได้มั้งปล่อยให้ทีมโปรดักชันเขาหาเหอะไม่ใช่หน้าที่คนเขียนบทมันไม่ได้อะดิกูนะเป็นคนที่ถ้าไม่อินกับอะไรแล้วอ่ะมันจะเขียนต่อไม่ได้เลยเว้ยกูเลยอยากหาให้เจอด้วยตัวเองโอเคIt's serious all of that. Yes, but it's if it, okay. it's easy for love story, but it's like oral story. It's not the same. Yeah. Just find inspiration in real life. Boglon mang. Just go to torture someone. Real life experience for you know horror show. Let's just. Yeah. ลากกูมาฆ่าป่ะเนี่ย Oh, horror show. Experience for this. He's going to torture him. Yeah. มึงหยุดก่อนดิ Oh yeah? Where are you? มีอะไรว่าเรากลับทางหลักก่อนเถอะวะ Yeah. น่ากลัวไอ้เหี้ยน้ำมันก็จะหมดอีกกูว่าเราไปไม่ถึงกลางซอยด้วยซ้ำว่ะรถมึงประหยัดน้ำมันอ่ะไม่ได้แปลว่าไม่ต้องเติมนะเว้ยก็จริงว่ะโอ้เดี๋ยวกูเสนอหาปั๊มแถวนี้ดู no โอ้เฮ้ยมึงงั้นเดี๋ยวกูขอแวะตรงนี้แป๊บนึงฮะIs it a good idea? I'm not sure. Where is it? A house. เวลาแบบนี้ยังจะดูโลอีกเหรอวะ There is light, so there is someone. I feel. เข้าไปดูก่อน Maybe knock before. Is it private or? เชี่ยมีที่แบบนี้ด้วยเหรอวะโอเคโอเค
คเข้าไปดูในร้านก่อนYou can just enter like this? Really? Na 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 Beauty and the Beast. I have this in mind. Oh yeah. I don't know why. นี่แหละมึงร้านที่กูตามหากูคิดไว้แล้วว่าฉากจบเนี่ยหลังจากที่พระเอกนางเอกแยกย้ายกันไปอ่ะกูจะให้เขาบังเอิญกลับมาเจอกันที่ร้านนี้อีกครั้งโอเคก็ดีนะเป็นร้านประจำของสองคนเนี่ยนกมึงคิดว่าถ้าพระนางเขากลับมาเจอกันที่ร้านเนี่ยเขาจะกลับมารักกันไหมวะ Maybe in the world there is a place like this yes and they will meet each otherIt will be funny. Beautiful too. It's really beautiful. ไหนมึงลองเดินเข้ามาในร้านอีกทีดิเดี๋ยวกูยืมเป็นพระเอกให้ตรงเนี้ยไม่เอาเฮ้ยช่วยกูหน่อยดิโอเคไปเร็วโอ้ยมีหนามากเลยอ่ะไปเร็วโอ้ยอะไรอ่ะกูอีกแล้วอ่ะ He wants He wants you to be the one He's an actor Wow. Wow. Okay. It looks real, like it's been. The face is doing right now. Screenshots. Oh, I took the bad one. I don't care, it's still so beautiful, so. หิวละไปหาอะไรกินเถอะOh, there was the light. So yeah. Someone was there, not that long before. กูโทรเรียกไอ้อาร์มให้เอาน้ำมันมาเติมให้พวกเราแล้วเว้ยมันบอกว่าอยู่กับไปอู่แถวนี้พอดีWe are still in the same place. I don't know. Yeah, I don't know. It looks like it. I don't know. อร่อยดีว่ะเห็นของหวานที่ไรอ่ะตาโตตลอดเลยนะมึงอ่ะแน่นอนของรักของรักใครที่เป็นแฟนกับมึงนะกูเหนื่อยตายเลยวันวันต้องพาไปกินแต่ขนมเนี่ยกูหาซื้อแดกเองได้ไม่ต้องมึงแฟน yes exactly I agree มึงกูถามจริงเหอะมึงจะทำงานไปถึงเมื่อไหร่ถึงจะเริ่มโฟกัสเรื่องแฟนวะไม่รู้อะ but if you date someone and you have to leave after it's hard for this person เราไปฉายเทศกาลหนังใหญ่ๆอะเราเคยคิดป่ะว่าเงื่อนไขของคนที่จะเป็นกุญแจนำทางเนี่ยอาจจะเป็นความรักก็ได้นะเว้ย Oh, but you love each other, no? ทำไมจู่ๆพูดเรื่องนี้อ่ะ No ก็เห็นมึงไม่ค่อยสนใจเรื่องความรักถ้าสมมติว่าการที่จะได้กลับโลกเนี่ยมึงจะต้องรักใครสักคนหนึ่งมึงจะทำยังไงไม่รู้อ่ะก็ต้องดูก่อนอ่ะว
ว่าคนนั้นคือใครอ่ะGuys, you are each other, Podgy, please. Yeah. แล้วถ้าเป็นกูอ่ะ Well, okay. พูดอะไรเนี่ย What if I'm... I think it's the same place. หลายอย่างเลยทั้งเรื่องกับโลกทั้งเรื่องงานทุกอย่างเนี่ยไม่เกี่ยวกับความรักทั้งนั้นเลยนะเว้ยแล้วกูก็เลยอยากจะเข้าใจประสบการณ์ความรักเพิ่มขึ้นอีกนิดนึงเราลองมารักกันดูไหม What I agree you canOkay, part two. Yeah. My Oishi Grand EV printer. Oh no. The date is no more. It's so beautiful. Wow. Okay. Hey, this is so beautiful. Hey, you guys.กูมีอะไรมาอวดแฟนประจำกลุ่มเราเว้ยเดี๋ยวนะไอ้อับโอ้ย it's a story มึงอะไรที่กูว่านี่ yeah. มึงเอามาจากไหนวะก็กูเห็นในกระดาษทีมเมนที่มึงไอ้ทันว่ากันเล่นอ่ะกูเห็นว่ามันตลกดีกูเลยมาเป็นมาสคอตทีมแม่งเลยเท่ปะแท็กแท็กกูห้ามมันแล้วแต่มันไม่ฟังกูเลยพามันมาแม่งเลยเนี่ยจะสวยปะล่ะเออสวยไอ้พวกมึงมาชนแฟ้มกันหน่อยเว้ยมาโอ้แต่แฟ้มประจำทีมของเราที่กูเพิ่งใช้เงินทีมทำมาWhat เงินเห็นOh I didn't realize okay เฮ้ยชนเว้ยกูดีใจนะเว้ยแค่นานมือชวนเพื่อนออกมากินเหล้าสักทีนึงอะแต่กูไม่คิดว่ามึงจะพากิ๊กมาด้วยพ่อม้าลายกิ๊กไหนวะ Is here again really but are you following him มึงมาทำไมก็จีบมึงอยู่เฮ้ยสวัสดีเว้ยกูชื่อทันนะมึงคือคนที่เขียนบทใช่ป่ะถ้าต้องการบทคนหล่อๆคารมดีอ่ะมึงบอกกูได้เลยนะเว้ยฟิวนะฟิวส์ว้าวฟินิเชียนคิตะแต่ไม่ต้องจำโอ้คิตะแล้วมึงYeah, it's not a good thing to do. พอเลยพวกมึงมาแตกเหล้าครับไหนๆก็มากันแล้วกูว่าต้องรับน้องหน่อยดีกว่าเอาแก้วกูไปก่อนเลยแต่ต้องหมดแก้วนะให้กูกินแค่นี้เหรอน้องดูก่อนได้ดิ No, yes, you can't drink. Yes, yes. คออ่อนจะตายจำไม่ได้วะรอบที่แล้วที่มึงกินอ่ะมึงก็ไปตื่นที่คุกI twin. Oh, please don't tell him you're here at least to protect me. Oh, hey, Tai. Wow.Yeah, he will be the one before. What? Toy. He can still drink. Oh no.
Wow. Oh. Fish. I'm under the sea. Is it rich to have, you know, a little aquarium? Yes. Yeah. On top of his bed. ตอนแรกอะไอ้ขี้ตาจะพามไปส่งคอนโดแล้วแต่กูอาสาพามานอนนี่เองไม่วะเนาะก็กูจีบมึงอยู่จีบพ่อมึงดิเอาเสื้อมาเปลี่ยนนิดนึงนะโอเค you wash it yeah it was yes yeah me tooThat's so cute. Okay, beautiful. It must be so expensive. But I wouldn't be able to sleep with the light in front of, you know? I would be afraid that it just broke. Yeah. And all the water and the fish on you. Cartoon Tawang. You read this one, right?This is what you like, or this is not what you like? อันนี้อุปกรณ์มันเลยเอามาเล่นอะ What are you hiding? What? What is this? อันนี้ของอุปกรณ์กูเลยต้องเอามาใส่กูยังไม่ได้ถามร้อนตัวเพื่อไอ้ลูก What was it? I don't know. It was pink, I think. There is no shame with pink shirt, actually. No, but... But now, it's just my favorite. He's just using everything. Can you eat it? Let's go. It's over there. Advertisement, okay. Yeah. Choco pie.I like it too. เป็นไงนุ่มเหมือนแก้มกูป่ะ The flirting is getting me. แก้มมึงก็ล่ะ You know he has such white skin actually. Yeah. You mean doesn't look real? I'm sorry about this, but. รู้ว่านุ่มเหมือนแก้มเลยวะก็ไม่แน่นะโอเคว่าก็ได้อยู่ Don't do this, he will ไหน He will Of course ทันนุ่มจริงด้วยปล่อยไม่ปล่อยได้มึงไม่ปล่อยใช่ไหมมึงกูบีบแก้มมึงมั่ง Just a battle no This hurts Yeah กินไปเลยมึงอ่ะWow, it was really cute. Yeah. มึงไปนอนได้แล้วเออก็ได้ว่ะ What was his voice? No. เอธานไปนอนยังวะ I'm wondering if ถามอะไรมึงหน่อยดิ Are you asleep? ตั้งแต่มึงข้ามโลกมามึงเคยกลัววันพรุ่งนี้ปะวะกลัวอะไรก็ตามที่มันยังมาไม่ถึงอะเคยแล้วมึงทำไงอะกูไม่ได้ทำอะไรอะ
คุณนะช่วยกูได้เยอะเลย But you can't really do anything. Yeah. Okay, I'm wondering if there are 10 episodes or more. Yeah. มึงมีกูแล้วไง Yeah, but he sleep. Ah, no. Okay.ถ้าเกิดวันหนึ่งมึงมีปัญหาหรือว่ามึงกลัวอะไรมึงบอกกูได้นะเว้ยกูอาจจะแก้ไขปัญหาให้มึงได้ไม่ทั้งหมดแต่กูก็จะอยู่ตรงนี้คอยเป็นที่ระบายให้มึงไงขอบคุณนะคราวนี้ฟังแล้วค่อยดีขึ้นหน่อย I want a special episode about Pacorn and Yes and Tess aside of everything Yeah ฟันดีวันเสาร์นี้มึงต้องไปถ่ายงานใช่ปะงานอะไรวะเอ้ามึงลืมเลยเหรองานแต่งเพื่อนมัธยมมึงไงมึงรับปากเขาไว้แล้วด้วยมึงจะไปถ่ายรูปให้เขาอ่ะเออแล้วเดี๋ยวมึงไปกับไอ้เทสใช่ปะและขอเชิญคู่บ่าวสาวบนเวทีเลยครับเออขอจะตบมือกันหน่อยนะครับเรียกได้ว่าHow can you be late? Oh goodness. It's marriage. มาถึงวันนี้ได้นะเราเพิ่งสองคนฮัลโหลว่าไงเอออยู่ไหนวะอยู่ในงานแล้วเดินเข้ามาเลยงั้นถ้าทุกคนพร้อมแล้วไปรับชม VTR ความลับของคู่บ่าวสาวกันได้เลยครับว้าวขนาดเนี้ยอยากแต่งงานนะดิก็เป็นธรรมดาของชีวิตเปล่าวะที่ต้องคิดเรื่องนี้เผื่อไว้บ้างถ้ามึงแต่งเมื่อไหร่เราอยากทำวิดีโอพรีเซนเทชันแบบเนี้ยกูจ้างกูได้นะเว้ยกว่าจะถึงจุดนั้นเนี่ยกูต้องหาแฟนให้ได้ก่อนป่ะเออก็นั่นแหละถ้าแต่งเมื่อไหร่อ่ะก็จ้างกูแต่กูบอกไว้ก่อนนะเว้ยค่าตัวกูแพงถ้ามันแพงขนาดนั้นเนี่ยสู้กูเอาคาเลอร์ลิสมาเป็นแฟนเลยดีกว่าจบเย้ he knows เอาล่ะครับเจ้าสาวกำลังจะโยนดอกบัวแล้วนะครับผมฉะนั้นoh yeah yeah what's in the preview what oh yes the flowers the yeah I remember มึงไม่ไปบ้างเหรอเอาแล้วนะครับเอาแล้วนะครับสามสองหนึ่งโยนโอ้บัสโอ้ yeah it's Ben so which one จริงๆผมก็จีบคนหนึ่งอยู่แต่ว่าเขาเล่นตัวอยู่ทำไมถึงใจร้ายหลอกขนาดนี้ได้ let's continue I was too invested okayYes. Yeah. Wow. He's so shocked. Hi, a bit. Yeah, yeah. He didn't even move, so it's not cheating. Yes. It's faint. Yeah. ยินดีด้วยเหมือนกันนะครับผมที่ได้ดอกไม้ But wake up Mary in their world ประโยคคลาสสิกนะครับผมมีแฟ
แฟนหรือยังครับยังครับ not yet ยังไม่มีแฟนนะครับผมตอนนี้ but not for you มีจีบใครไว้อยู่บ้างไหมครับ yes be honestเจ็บคนหนึ่งอยู่ครับแต่ว่าเขาเล่นตัวอยู่นี่ใครกันนะทำไมถึงใจร้ายให้กับผมมากขนาดนี้ใช่ครับใจร้ายมากเลยอ่ะไม่เป็นไรครับก็ถือว่าขอให้สมหวังโดยเร็วนะครับได้ดอกไม้ไปแล้วน่าจะสมหวังอีกไม่นานครับโอ้โอเค she's just panicking yes I thought he was angry I was scared yeahเมื่อกี้มึงด่าใครใจร้าย it's obviousYeah, we know. ให้กูเพื่อ For them in person. Okay. I'm in love with Jimmy's character. กูจีบใครกูก็ด่าคนนั้นแหละHe told you he was hitting on you multiple times. It wasn't a joke. Mm.Yes, you can't fake. To your honor. แกล้งรักตอนเล่นหนังอ่ะกูก็ทำมาหมดแล้ว Or maybe it doesn't think it's serious. แกล้งรักคนอื่นละกันกูไม่เอาด้วยอ่ะ Oh, guys. ลองไหมลองมาเรียนรู้กันไม่ต้องชอบผมมากก็ได้แค่เปิดใจให้กันก็พอใส่ feeling ลงไปหน่อยดี Yeah แล้วถ้ากูช่วยกูจะได้เป็นพระเอกปะ You will have to do better because right now it's a little What is it? Oh no Oh no The same reaction What is he doing? Stop being so cute and perfect Stop thisOh, you will have to wash it after Yes. It's so embarrassing. Tan. He told me who? That. Who is Tan? Who is Tan? Wa. Let Tan do this. Why? Wa. He's serious. Yeah.He's so beautiful when he's smiling. ก็จีบมึงไงจีบเฮียอะไร That's so romantic. แค่จะทำให้กวายกูไม่ได้จะทำแบบนั้นกูก็แค่สร้างซีนขึ้นมาเพื่อที่จะได้เขียนซีนหลังรักให้มันอินมากขึ้น That's so romantic. Use this scene. สรุปที่มึงทำมาทั้งหมดเนี่ยกูแค่จะเอาไปเขียนบทอ่ะDon't say yes. ก็ดิวะรู้ว่ามึงรู้สึกจริง Okay. I saw you was. แต่ถ้าเป็นแบบนั้นก็ดีนะเว้ยมันอาจจะปลดล็อกให้เราสองคนกับโลกพร้อมกันก็ได้ไอ้ทันโอเคมึงเลิกทำแบบนี้เถอะถ้ามันใช่อ่ะเรากลับกันไปนานแล้วเว้ยมึงแค่สนุกที่ได้แกล้งกลัว
กูไม่ได้คิดจะแกล้งมึงเว้ยคือกูขอร้องเลิกทำแบบนี้กับกูได้ปะความรู้สึกแม่งไม่ใช่สิ่งที่มึงจะมาพูดกันเล่นๆก็ได้นะเว้ยกูไม่ตลกได้กูจะไม่ทำแบบนั้นกับมึงอีกแล้วขอโทษด้วยMaybe he was genuine, but oh, I don't know. They were so. ขอโทษนะที่ทำให้มึงรู้สึกแย่ I don't want to cry, guys. Please, yeah. It's the last word, please.อร่อยไก่ได้ทุกที่ตรงจาก I'm hungry ได้กูจะไม่ทำแบบนั้นกับมึงอีกแล้ว I don't like this face of him ขอโทษด้วย Where is the smile? Oh, someone else is. Yeah, yes, he doesn't even wash. Okay. มึงอ้วกไหมกูคิดถูกนะเว้ยที่เช่าสตูดิโอที่เนี่ยแค่มึงหิวเนี่ยมึงแค่สั่งข้าวขึ้นมายังไงมีแล้วป่ะมึงไม่มีอะไรอ่ะกูแวะมานั่งเล่นเฉยๆอ่ะแล้วไอ้ทันน่ะไอ้ทันเหรอมันไม่ได้มาที่นี่สักพักแล้วว่ะมันบอกอย่าไปเขียนบทเงียบๆคนเดียวเลยของมันก็ไม่รู้ถ้ามึงมีอะไรอ่ะฝากบอกพวกกูได้นะไม่มีอะไรแล้วอ่ะเดี๋ยวกูกลับก่อนนะพอดีกูจะลา Well Why did you come? But then นั่งเล่นอะไรของมันแค่3วิวะของมึงไม่ใช่หนังแต่มึงคือเรื่องจริง But if you didn't watch any series and movies Yes, yes will be complicated. สวัสดีครับพี่ทะเลมาสะดึกเชียวแถมมาคนเดียวด้วยไอ้ทันได้มาที่นี่บ้างไหมพี่ไม่เห็นนะมีอะไรหรือเปล่าไม่มีครับแล้วคนอื่นกลับไปหมดแล้วเหรอพี่ใช่อะดิทำไมหรือว่าเราอยากจะมานั่งล้อมวงปรับทุกข์กับใครหรือเปล่าโกหกมิสซิมดูออกอ่ะโอ้โหชัดกว่านี้ไม่มีอีกแล้วตอนนี้เหลือพี่อยู่คนเดียวมีอะไรก็ระบายกับพี่ได้นะคือจะเริ่มยังไงดีอ่ะพี่คือช่วงที่ผ่านมามีคนมาทำดีกับผมมากๆมากจนผมคิดว่ามันจริงจังกับผม
แต่สุดท้ายอ่ะมันก็แค่เล่นสนุกกับผมเท่านั้นแล้วเขาบอกเราเหรอว่าเขาแค่เล่นสนุกอ่ะมันไม่ได้บอกหรอกแต่การกระทำมันฟ้องว่ะพี่ No you can't พี่ว่าเรารีบตัดสินเกินไปปะพี่เข้าใจนะเว้ยว่าเราอ่ะโกรธแต่มันก็ไม่ใจร้ายกับฝั่งนั้นไปหน่อยเหรอคือเรายังไม่ได้ฟังอะไรจากปากเขาเลยผมพยายามหามันแล้วพี่แต่มันอยู่ไหนผมยังไม่รู้เลยลองคิดดูดีๆถ้าเราสนิทกับเขามากพอเรา Maybe the cafe ว่าเขาอยู่ที่ไหนไอ้เหี้ยโคตรสวยนี่แหละมึงร้านที่กูตามหาผมนึกออกแล้วที่นึงของพี่มากนะ It would be funny if he wasn't there like yeah. you expecting him to be there everyone okay yeah. Wow they just run under the rain Just be sick. It's romantic. We don't care about after. You will be behind him? No. กูนั่งรอตั้งนานอ่ะ Okay. This is the moment. กูอยู่ที่เนี่ยคนในบทบอกว่าพระเอกนางเอกพอห่างกันไปแล้วอ่ะสุดท้ายกูกลับมาเจอกันที่นี่กูมาตามบทบาทที่มึงวางไว้แล้วอ่ะไดเนอร์ที่ต้องการเนี่ยขอโทษนะที่ทำให้มึงรู้สึกแย่กูไม่ได้ตั้งใจที่จะเล่นสนุกกับมึงเลยกูแค่อยากจะเข้าใจถึงความรู้สึกจริงๆเวลาที่ต้องรักใครสักคนกูพูดอะไรไปตอนนี้มันก็คงเหี้ยเพราะเหมือนกูเล่นกับความรู้สึกมึงไปแล้วแต่กูอยากให้มึงรู้ไว้ถ้าไม่ใช่มึงกูก็คงไม่ทำดีขนาดนี้หรอกยกโทษให้กูได้ไหมกูยกโทษเลยแต่ถ้าบทมันออกมาไม่ดีอ่ะกูทีมแล้วนะขอบคุณนะที่เข้าใจกูอ่ะไปกลับกันได้ละ Yeah He's not finished ยังไม่ได้เพราะกูยังมีอีกอย่างนึงที่ยังไม่เข้าใจตามตัวละคร What is it? จะแกล้งอะไรกูอีกอ่ะไม่ Confession? ครั้งนี้ก็ไม่ใช่ Kiss? Really? okay Wasn't expecting thatWow, okay.
print shops. Wow. Okay. ร่วมสนุกท้ายซีรีส์โดยทวิตฉาบประทับ I don't have words, guys. I don't have words. Let's watch the preview. รางวัลทุกสัปดาห์ I don't know if I want to watch it. Actually, I'm scared. การที่กูได้จูบมึงไงช่วยให้กูเขียนบทได้ดีขึ้นเยอะเลยว่ะทำเชี่ยอะไรเนี่ยท่านส่วนมึงสองคนอะไปยืนบล็อกกิ้งอะเป็นคู่พระนางให้กูหน่อยดิถ้าวันหนึ่งมึงเจอกุญแจนำทางแล้วอะมึงจะกลับโลกเลยปะมันอยู่ที่มึงต่างหาก It seems to be a good episode looks nice yeah Yeah. Wow. I hope. Wow, guys. I don't know what to say. It was really great, and I really didn't. Wow, I didn't expect anything like this at the end. Everything was emotional and beautiful. The lights, and you know the feelings involved. Like the actors did an amazing job. Wow. It's like a romantic comedy. Really well done. Really well done. It's changed from usual series. Like the vibes and everything. I'm glad we are reacting to it, and thank you for. Making this series exist. I can't. I want a relationship like this, like someone running under the rain for me. Just. And I want a special episode about Pacorn and Tess side of everything. Please, it would be funny. I want this. Guys. I hope you like our reactions. If you like it, please subscribe, hit the bell and put a like, and we will see you soon in the next videos. Bye bye, guys. Bye-bye.